올여름 진짜 쓸만한 선풍기 찾고 계셨나요? 탁상용인데 무선이고 접이식이라니? 바로 이거예요. UOFON 무선 선풍기. 필요할 땐 쫙 펼치고 쓸 일 없을 땐 가방에 쏙 접으면 손바닥만 해요. 근데 작다고 무시하지 마세요. BLDC 무소음 모터로 소리 거의 없이 은은하게 계속 돌아갑니다. 풍량은 3단계로 조절 가능하고요. 한 번 충전하면 최대 20시간까지 사용 가능. 진짜 캠핑 갈 때, 독서할 때, 심지어 잘 때도 옆에 두기 딱이에요. 디자인도 깔끔해서 어디에 두든 잘 어울리고요. 책상, 침대, 이건 그냥 있으면 좋은 게 아니라 없으면 불편한 여름 필수템이에요. UOFON 무선 선풍기 지금 바로 확인해보세요.